ఎగువ నుంచి వస్తున్న భారీ వరదతో ప్రకాశం బ్యారేజ్ అంతా కూడా నిండు కొండలాగా ప్రవహిస్తోంది. ప్రకాశం బ్యారేజ్కి ఉన్న 70 గేట్లను కూడా పూర్తి స్థాయిలో ఎత్తివేశారు అధికారులు. మన ప్రస్తుతం ప్రకాశం బ్యారేజ్ దగ్గర ఉన్నాం. చూడొచ్చు బ్యారేజ్ మొత్తం కూడా జలకళతో ఎంత సుందరంగా కనబడుతుందో చూడొచ్చు. ప్రతి సంవత్సరం కూడా వర్షాకాలంలో ఈ బ్యారేజ్ గేట్లను కూడా పూర్తి స్థాయిలో ఎత్తివేస్తున్నారు గత 4 సంవత్సరాల నుంచి కూడా. అయితే ఈ ఏడాది ఎగువ నుంచి కురుస్తున్న భారీ వర్షాలతో వరదలతో పులిచింతల నుంచి వస్తున్న భారీ వరద నీటితో ఈరోజు పూర్తిగా 70 గేట్లను ఎత్తివేశారు. నిన్న దాదాపుగా 70 గేట్లను ఎత్తినా కూడా కేవలం ఒక అడుగు మేర మాత్రమే 70 గేట్లను ఎత్తారు. కానీ ఈరోజు పూర్తి స్థాయిలో వరద దాదాపు 4,10,10,000 క్యూసెక్కుల వరద నీరు ఇప్పుడు పులిచింతల నుంచి నేరుగా ప్రకాశం బ్యారేజ్కి రావడంతో మొత్తం బ్యారేజ్ గేట్లన్నీ కూడా 70 గేట్లన్నీ కూడా పూర్తిగా ఎత్తివేస్తున్నారు. మనం ఆ దృశ్యాలను కూడా ఒకసారి చూస్తున్నాం. పరవళ్ళు తొక్కుతున్న కృష్ణమ్మ ప్రకాశం బ్యారేజ్ నుంచి దిగువకు ఎంత వేగంగా వస్తుందో చూడొచ్చు. ఈ నీరంతా కూడా ఇప్పుడు ఇదంతా కూడా సర్ప్లస్ వాటర్. ఈ వాటర్ అంతా కూడా బంగాళాఖాతంలో కలిసిపోతుంది. అయితే ఎగువను కురుస్తున్న వర్షాలు కానివ్వండి లేదా ఎగువ నుంచి వస్తున్న వరదలకి కానివ్వండి మొత్తం కూడా కృష్ణానది పోటెత్తుందనే చెప్పుకోవాలి. దీంతో అధికారులు అయితే అప్రమత్తం అయ్యారు. ఈరోజు అంటే ఇప్పటి వరకు అయితే దాదాపుగా 4,30,000 క్యూసెక్ల వరద నీరు అయితే ప్రస్తుతం మనం చూస్తున్న ప్రకాశం బ్యారేజ్ నుంచి దిగువకు విడుదలవుతుంది. అయితే మధ్యాహ్నానికి కానీ సాయంత్రానికి కానీ దాదాపుగా 5,00,000 క్యూసెక్ల నీరు ప్రకాశం బ్యారేజ్ నుంచి దిగువకు విడుదలయ్యే అవకాశం ఉన్నట్టుగా కూడా అధికారులు చెప్తున్నారు. దీంతో మొత్తం లోతట్టు ప్రాంతాలన్నింటినీ కూడా చాలా అప్రమత్తం చేశారు. ఎందుకంటే మనం చూస్తున్నాం ఈ వేగం చూస్తున్నాం దాదాపుగా 5,00,000 క్యూసెక్ల వాటర్ అంటే దాదాపుగా లోతట్టు ప్రాంతాలన్నీ కూడా దగ్గరగా ముంపుకి గురయ్యే అవకాశం ఉన్న వాటర్ అయితే ప్రస్తుతం వెళ్తోంది. మరొక 1,00,000-2,00,000 క్యూసెక్ల వాటర్ పెరిగితే కనుక లోతట్టు ప్రాంతాలు అయితే దాదాపుగా మొత్తం జలమయమయ్యే అవకాశం ఉంటుంది. మొత్తం వరద నీటిలో చిక్కుకునే అవకాశం ఉంటుంది. కాబట్టి అధికారులు అయితే పూర్తిగా లోతట్టు ప్రాంతాలు ఏదైతే దిగువ కృష్ణా వైపు ఉందో ఆ ప్రాంతాలన్నీ కూడా ముఖ్యంగా ఇప్పటికే విజయవాడకి బోర్డర్గా అంటే ఈ కృష్ణానది మనం చూస్తున్న ఈ ఫ్లో ఏదైతే ఉంది ఇదంతా కూడా విజయవాడ ఆనుకుని రామలింగేశ్వర కట్ట మీద నుంచి మొత్తం యనమల కుదురు మీదుగా అట్లా వెళ్తూ ఉంటుంది. కాబట్టి ఆ లోతట్టు ప్రాంతాలు ముఖ్యంగా కృష్ణలంక సైడ్ నుంచి చూస్తే ఇప్పటికే వాల్ని రిటర్నింగ్ వాల్ని కట్టారు. కాబట్టి ప్రస్తుతానికి కొంత ముప్పు కృష్ణలంక వాసులకి తప్పినా కూడా దిగువ ప్రాంతాలైన కృష్ణా జిల్లాకి సంబంధించిన అవనగడ్డతో పాటు ఇటు నాగాయలంక అటువైపు మొత్తం ప్రాంతాలంతా కూడా మునకకు గురయ్యే ప్రమాదం ఉండడంతో ప్రస్తుతానికి అయితే అధికారులంతా కూడా అప్రమత్తమయ్యారు. కృష్ణా జిల్లా కలెక్టర్ అలాగే ఎన్టీఆర్ జిల్లా కలెక్టర్ ఇద్దరు కలెక్టర్లు కూడా ప్రస్తుతానికి ఇప్పుడైతే అధికారులందరినీ కూడా అలర్ట్ చేశారు. ఎవరూ కూడా ఈరోజు లీవ్ పెట్టొద్దని చెప్తున్నారు. మొదటి ప్రమాద హెచ్చరికను కూడా ప్రకాశం బ్యారేజ్ వద్ద హెచ్చరికలను కూడా జారీ చేయడంతో మొత్తం అధికారులంతా కూడా పూర్తిగా లోతట్టు ప్రాంతాల వైపుపై దృష్టి పెట్టడం జరిగింది. అయితే ఒకసారి ఎగువ కృష్ణా నుంచి వస్తున్న ఏదైతే వరద నీరు ఉందో ఈ వరద నీరు అన్నింటినీ కూడా దాదాపు 4,30,000 క్యూసెక్ల వరద నీరు అంతా కూడా ఇదంతా సర్ప్లస్ వాటరే. అయితే దీంట్లో 14,679 క్యూసెక్ల వాటర్ అన్నింటినీ కూడా కెనాల్స్కి ఇటు తూర్పు కృష్ణా కెనాల్కి విడుదల చేయడం జరిగింది. అలాగే అటు పశ్చిమ కృష్ణా కెనాల్కి కూడా వాటర్ని విడుదల చేయడం జరిగింది. అయితే ఇప్పటికే బ్యారేజ్ లెవెల్స్ 12 అడుగులకి చేరుకోవడంతో మొత్తం 70 గేట్స్ని కూడా ఎత్తేసారు. అయితే ఇదంతా ఒక ఎత్తు. బ్యారేజీకి వరద రావడం ఈ వరద నీటి అంటే కిందకి పంపించడం ఆ వరద నీరంతా కూడా సముద్రంలో కలవడం ఒక ఎత్తు. అయితే ప్రతి వర్షాకాలంలో కూడా గత 4 ఏళ్ల నుంచి ప్రతి వర్షాకాలంలో కూడా ప్రకాశం బ్యారేజీ గేట్లను ప్రకాశం బ్యారేజీ గేట్లను ఎత్తడంతో మొత్తం కృష్ణా జిల్లా వాసులు అలాగే విజయవాడ వాసులంతా కూడా ప్రకాశం బ్యారేజీకి వచ్చి ఈ గేట్లు ఎత్తిన తర్వాత కృష్ణమ్మ పరవళ్ళను చూడడానికైతే ప్రకాశం బ్యారేజ్ మొత్తం కూడా మొత్తం జనాలతో ప్రజలతో కిక్కిరిసిపోతుంది. చూడొచ్చు మొత్తం బ్యారేజీ అందాన్ని చూడడానికి కృష్ణమ్మ పరవళ్ళు దొక్కుతూ ఉన్నప్పుడు బ్యారేజీకి ఉండే అందాన్ని అయితే ఎవరూ వర్ణించలేరు. అటువంటి అందమైన దృశ్యాన్ని చూడడానికి విజయవాడ ప్రజలతో పాటు పర్యాటకులు దుర్గగుడికి వచ్చే పర్యాటకులు అందరూ కూడా ప్రకాశం బ్యారేజ్ నుంచి మొత్తం అంతా కూడా వాటి వాహనాలను ఆపుకుని మరి ప్రకాశం బ్యారేజ్ నుంచి కృష్ణమ్మ వరదను చూస్తున్నారు. మొత్తం మీద అయితే పైనుంచి ఎగువ నుంచి కురుస్తున్న వర్షాలకి వరదలకి అయితే మొత్తం ఇటు కృష్ణా జిల్లా వ్యాప్తంగా మొత్తం గ్రామాలన్నింటినీ కూడా ముంపుకు గురైన గ్రామాలన్నింటినీ కూడా అధికారులు అయితే ప్రస్తుతానికి అలర్ట్ చేశారు. దాదాపుగా 5,00,000 క్యూసెక్ల వాటర్ ప్రస్తుతం ప్రకాశం బ్యారేజీ మీదుగా దిగువకి విడుదలయ్యింది. ఇక్కడి నుంచి నేరుగా 5,00,000 క్యూసెక్ల వాటర్ కూడా సముద్రంలో కలవబోతుంది. కాబట్టి ప్రస్తుతానికి అయితే ఎటువంటి ఇబ్బంది లేదు. మొదటి ప్రమాద హెచ్చరిక కాబట్టి ఎటువంటి ఇబ్బంది లేదు, ప్రజలకు కూడా ఇబ్బంది లేదు. కానీ లోతట్టు ప్రాంత వాసులు మాత్రం అలర్ట్గా ఉండాలని మాత్రం అధికారులు సూచిస్తున్నారు.